އެންމެ ތަފާތެއް ނޫން. އެއީ އޭނާ ކަލޭގެ އަނބަކަށް ސޮއިކުރި ކަމެއް ނޫން. އަހަރެން ވެސް އެގޮތަށް ކޯޓަށް ގޮސް ސޮއިކުރީމޭ ނިމުނީނު. ދެން އޭނައަށް ގުޅާފަ އަހަރުމެން ދެމީހުންގެ ހުރިހާ ވާހަކަތަކެއް ކިޔާދީ. ބުނެ ކަލޭ ލޯބިވަނީ ހަމައެކަނި އަހަރެން ދެކެ. ކިހިނެއް ވެފަ މިތާ ތި ހުންނަނީ؟ ދާން އުޅޭ. އެހެންނޫނީ މަގޭ އަތުން. އަހަންނަށް ވަރަށް ވަގުތު ކުޑަ. ރަށު މީހުން އަހަރެންގެ ކާރު ހޯދައިފި. އަހަރެންގެ ބައްޕައަށް އެ ހަބަރު ލިބިއްޖެއްޔާމު އަހަރެން ބަލާ އަންނާނެ. ސުހާނާ. އަހަރެން ދެން އިތުރަށް ގޭގަ ބަންދުވާކަށް ބޭނުމެއް ނޫން. ތިތަނުން ތިރިއަށް ފައިބާ ސުހާނާ. މިފްޒާލް، ހަމަ މިހާރު އަންހެނުންނަށް ގުޅާފަ ބުނޭ އޭނަ ކައިރީގަ އަހަރެމެން ދެމީހުން އެކަކު އަނެކަކާ ނުލާ ނޫޅެވޭނެ. ގުޅާ، އަވަހަށް އޭނައަށް ފޯނު ކުރޭ. ސުހާނާ! ތި މޮޔަ ހިޔާލު ދޫކޮށްލާ. ތިބުނާ އެއްވެސް ކަމެއް އަހަރެން ނުކުރާނަން. މޮޔަ ހިޔާލު މިކުރަނީ އަހަންނެއް ނޫން. މިފްޒާލް ތި ކުރަނީ. މިފްޒާލަށްވެސް އެނގޭނެ އަހަރެމެން ދެމީހުން އެކަކު އަނެކަކާ ނުލާ ނޫޅެވޭނެކަން. މި ދުނިޔޭގަވެސް، ދެ ދުނިޔޭގަވެސް، ކޮންމެ ހާލެއްގަވެސް މިފްޒާލް ވާންޖެހޭނެ އަހަރެންގެ މީހަކަށް. ބުނޭ އޭނަ ކައިރީ، ކަލޭގެ އަމިއްލަ އިޚްތިޔާރުގައި އަހަރެން ގަބޫލު ކުރޭ. އެހެން ނޫނީ އޭނަ އަހަރުމެންގެ ދިރިއުޅުމަކުން ދުރަކަށް ނުދާނެ. އޭނަ ގާތު ބުނޭ، ފޯނު ކުރޭ އޭނައަށް. ފޯނު ކުރޭ! އަހަރެން އަންހެނުންދެކެ ވަރަށް ލޯބިވޭ. އޭނަ ދުވަހަކުވެސް އަހަރެން ކަލެއާ ބެހޭ އެއްވެސް ވާހަކައެއް ކިޔައެއް ނުދޭނެ. އަދި ކަލޭވެސް އެކަން ނުކުރާތި. އެއީ އޭނަ އަހަރެން ދެކެ އެއަށްވުރެ މާ ލޯބިވޭ. ކަލޭ ދައްކާ އެއްވެސް ވާހަކައެއް އޭނަ ގަބޫލެއް ނުކުރާނެ. މިގޭގަ އަހަރެން މަރުވެފައި މަސްގަނޑު ފެނިއްޖިއްޔާޔޯ؟ ތިތަނުން ތިރިއަށް ފައިބާ ސުހާނާ. އޭނައަށް މިކަން އެނގޭނެ މިފްޒާލް. އަހަރެން ދިރިހުރިނަމަވެސް، އަހަރެން މަރުވުމަށްފަހުވެސް. ދިރިހުރުމަކީ މުޅި ރޫހަކީ ނުހަނު ލޯތްބާއެކީގަ. ބަލަ ރީތި ނަޔާ ފަރި މުނިޔާއޭ. ކަލާއޭ ހިތުގެ ނޫރަކީ. ކަލާ ނުވާނަމަ ދާނީ. ނިޔަނެތި ބެލުމާ. ހުރެ ނިމިދާނީ. ހޯ. ތިޔަ ފަދަ ދެވަނައެއް ނުވޭ. ލޯބިން އައިސް ބަލާ. ސާހިބާ ހީލުމުން އަދު މިވާ ގޮތް އެނގޭ ދެން ޒުވާނާ. ކަލޭ މަށަށް ކަނޑިދޭ ނަހަދާ. Niña, vamos a entonar, ¿no? Antonio, ¿me metes la música? Que yo no lloro por un hombre, que luego se me corre el rímel y se me queda un churrete negro y eso en la cara a mí me deprime. Que yo me voy pa la calle tirando, tira, tirando, tirando de Suiza. Voy a comprarme un modelito de. Ay, mamá, me ބައްލަވައިގެން ނުވާ ވަޑައެއް ނުވާނެ. އައިޑިއަލް ޓްރޭޑު. އަހަރެން ހިއެއްނުކުރަން އޭނާގެ އަމަލުތައް އެހިސާބަށް ގޮސް ހައްދު ފަހަނައަޅާނެ ކަމަކަށް. އޭނާގެ އަމަލުތަކުގެ ސަބަބުން އަހަންނަށް ގޮތް ހުސްވި. ތެދުވެރިކަމާއެކު، ވަފާތެރިކަމާއެކު އަހަންނަށް އެހީތެރިވާނެ މީހަކަށް ހަމައެކަނި ހުރީ ހަސަންބެ. އޭނާއާ ގުޅިގެން އެވަގުތު އަހަރެން ކަންތައް ކުރީ އަހަންނަށް ވިސްނުނު އެންމެ ރަނގަޅު ގޮތަށް. އަހަރުން ދެމީހުން ވެގެން ސުހާނާގެ މަރުވެފައިވާ މަސްގަނޑު ވަލުތެރޭގަ ވަޅުލީ. ސަޖުނާ. އަހަރެން ސަޖުނާއާ ވަކިވާކަށް ހިޔާލެއްވެސް ނުކުރަން. އެއީ އަހަރެން ސަޖުނާ ދެކެ. ވަރަށް ލޯބިވާ. ކަލޭ ތިކުރީ ވަރަށް ސާބަސް ދޭ ވަރުވޭ މިފްޒާލް އާމިރު. އަހަންނަށް ވަގަށް އަހަރެންގެ އެނދުމަތީގަ ރަންޑިއަކާއެކު ނަހަމަ ގުޅުން ހިންގުމަށްފަހު، ކަލޭ ބޭނުންވަނީ ކަލޭ އަހަރެން ދެކެ ލޯބިވާ ކަމަށް ގަބޫލު ކުރުވަންތަ؟ އަހަރެންގެ އެނދުމަތީގަ އަހަރެންގެ ލޯބި ކަލޭގެ އަތުން ފުނޑުފުނޑު ކޮށްލުމަށްފަހު، ކަލޭ ބޭނުންވަނީ އަހަރެން ކަލެއަށް މާފްކޮށް، އަނބުރާ އަހަރެންގެ ދިރިއުޅުމަށް ގެނައުމަށްތަ؟ އެހެންކަމަށް ވެއްޖިއްޔާ، އަހަންނަކަށް ތި ޑްރާމާއެއް ނުކުޅެވޭނެ މިފްޒާލް. އަހަރެން ވަރަށް ބޮޑަށް މާފަށް އެދެން. އަހަންނަށް މާފްކޮށްދީ. ސަޖުނާ ފިރިމީހާ މާފްކޮށްދީ. އަހަރެން ލަދުގަނޭ. މިއޮއް ހުރިހާ ދުވަހު އަހަރެން ކަލޭ ފަހަތުން ތެޅި ފޮޅެމުން ދިޔައިރު، އަހަންނަށް ހަގީގަތް ކިޔާދިނުމުގެ ބަދަލުގަ ކަލޭ އެކަން ސިއްރު ކުރީ. އަހަރެން، އަހަރެމެންގެ ކައިވެނި ދެމެހެއްޓުމަށްޓަކާ ކަލޭ ފަހަތުން ސަލާން ޖަހަމުން ދުވީ. އެވަރުން ވެސް ކަލޭ އަހަންނަށް އޮޅުވާލީ.